이게 아연 도금이었는데. 네, 아, 많이 떠서. 이뻐요. 다 찢을 필요 없잖아요. 그쵸? 안 찢어도 힘 받아요. 이거 뭐 묻어 있는 거예요. 이거 뭐가 묻어 있어서 그럴 때는 보오렌지가 좀 상할 수 있습니다. 위로 가자. 찔러놓고. 예. 그렇죠. 아, 많이 떠서. 그렇죠, 그렇죠. 네, 맞아요. 먼저 바닥을 하고 바닥에 쌓아가도 돼요. 방법은. 알려드릴까요? 네, 좋습니다. 네. 이게 아연 도금이었는데, 이게 배관이잖아요. 네, 배관까지 배관. 있은 거니까. 네, 도금돼 있는 거니까. 네, 대단하네. 잘 됐네. 전체 잘 됐어. 구조물로 봐야지. 이것만 보면 네. 사람들이 네, 뭐야 배관 때문 건데 그렇게 생각하면 이게 지금 디자인이잖아요. 그렇죠. 네.